대표님 오늘 어떤 현장인지 알려주세요. 오늘의 작업 현장은 4년 전에 만났던 고객이고 4년 만에 이 집에 삼둥이가 태어났습니다. 아이들을 위해 넓은 욕조로 변경하고 미끄럼 방지 논슬립 매트 작업 현장입니다. 이틀 작업으로 오늘은 실리콘 제거, 기존 욕조 철거, 2차 방수 작업을 진행할 예정입니다. 자, 욕조 교체 작업하러 왔습니다. 이곳은 그 유명한 반포에 있는 띵띵 아파트입니다. 이하 씨는 자동차 팔다 왔고요. 이하 씨는 어플리케이션 만들다 왔대요. 자, 일단 보면 물 내려가는 거 테스트 한번 합니다. 소리가 좋다. 이런 소리가 좋다. 그래도 저기 있고 위드선을 하나 이렇게 구해서 저기서 이렇게 오든지 이렇게 넘기든지 해서 폐기물 자료에 바로바로 오는데 이거 가능해요? 현장에서 또 오더가 생겼네요. 어떤 거였죠? 슬로건치 교체 샤워 들린 거요. 네, 그냥 여기다. 이거 맞니? 고객집에서 사준 거예요. 선 하자 그러잖아. 네. 어? 우리 일을 안 시킨다 혼자 다 한다. 이러면 안 돼. 이리 와. 그럼 언제? 우리가 언제 왔냐? 근데 보고 야야 나와. 야 넌 안 돼. 야, 세 개를 다 키워가지고 내년 보내줄게. 이게 건식으로 자기가 잘 되고 있다니. 근데 그래서 이거 보시면 되지. 조금 더. 나도 조금 더. 어차피 지금 보니까 나는 뒤에도 없고. 그라인드 작업을 하는 거라. 됐어. 저기 조금만 뜯어가지고 여기에다가 싹 다 깔아서 진짜 안 되거든. 자, 저걸 밖으로 나간다. 밖에도 잡어. 나를 어차피 그 되게 문제 없잖아. 위치 변경. 옆에 좀 옆으로. 이쪽도 치고 이쪽도 쳐라. 좀 힘 받을 필요 없으니까 여기 치면 얘가 힘 받겠지? 여기도 좀 깔아. 그럼 어떻게 한 번 떨어지더라도 충격을 흡수하면 먼지도 안 나고 소음도 안 나고 다 좋아. 그래서 그래. 자, 이러면 이제 민원 없이 해체 끝. 이상형 민원 없이 했다. 브레이크 안 치고 철거하는 거 처음인 것 같습니다. 사장님, 욕실은 몇 년 하셨습니까? 2년에서 3년 그 정도 된 것 같아요. 아, 그래요? 근데 오늘 보시다시피 우리 네. 철거한 데가 30분 안 걸렸어요. 소음도 안 났어요. 네. 어째 이런 일이? 아니 내가 볼 때 사장님 기술이 너무 좋은 거 아니야? 박 대표님이 알려준 대로 하니까. 네. 아니에요. 저는 말해준 게 없고 어쨌든 그러니까 결국에는 우리는 조용히 먼지도 없이 소리도 없이 오늘 먼지도 하나도 안 날랐어요. 네. 브레이크 소리도 안 나고. 네. 그럼 자 이제 앞으로 어떤 요 다음 단계가 뭡니까? 앞에 이제 장애물이 없으니까 욕조를 이제 그대로 들어서 밖으로 빼내면 될 것 같아요. 그러고 나서 또 무슨 그러고 작업? 나서 바닥에 일단 1차로 액방이라고 해서 시멘트에 이렇게 방수액 해가지고 1차 방수를 진행하고 그 후에 이제 다시 도막 탄성이 있는 재질의 이제 방수액으로 2차 방수를 할 예정입니다. 그렇죠. 그러고 나서 오늘은 마감합니까? 또 합니까? 그러고 나서 오늘은 이제 마감하고 양생이 될 때까지 기다린 다음에 내일 다시 이제 욕조를 안 칠 생각이에요. 오케이. 그러면 욕조를 안 치고 그다음에 여기 또 추가적인 작업이 하나 돼 있잖아요. 네, 그죠. 여기 지금 보시면 타일인데 네. 이 줄눈 보시면 약간 색깔 다르고 막 얼룩져 있고 그러잖아요. 네. 그리고 얘는 미끄럽단 말이에요, 물 묻으면. 맞아요. 그래서 미끄럼 방지 매트라고 제가 논슬립 매트 하고 있는 게 있는데 네.
그걸로 내일 마감까지 해드릴 생각입니다. 한 4시간? 5시간? 그럼 어쨌든 걸릴 것 같아요. 이틀이면 작업이 끝나네요. 네, 맞습니다. 알겠습니다. 잘 부탁드립니다. 네. 파이팅! 이거 마시고. 비닐. 오늘은 요 집은 다른 정리를 안 생겼어요. 어차피 난 항상 그래요. 누군가 설치했으면 누군가는 줄 수 있다. 근데 우리는 좋은 점이 뭐야? 철거잖아. 박살내되잖아. 설치가 힘든지 박살내지. 이렇게 들고 나가면 보행 안 해도 돼. 이거 다 들고 나가려고 하니까 조금만 천천히 하고 조금만 늦게 하면 편하게 할 수 있는데 사람들 어떻게 해? 대리사가 이것들 보자. 자, 일단적으로 돌은 자 전체적으로 봤을 때 무늬 패턴을 봐봐. 대리석. 그게 아니고 무늬 패턴 일정치 않아. 랜덤이야. 네. 이게 천연제리색의 제일 중요한 방법이거든요. 천연색은 일단 자연색이 되기 때문에 패턴이 똑같으면 안 돼요. 그렇죠. 이게 요즘은 타일을 많이 쓰는데 이게 다 돌로 쓰는 어떤 돌이? 그러니까 돌은 이 보면 색깔도 다 오돌로 해. 저기도 보면 다. 꽃타일로 이도 다. 텅텅거리는 건 뒤에 안 붙어 있어서 그래. 땀을 많이 흘리시네요. 일 좀 했어요 지금. 내가 오늘 일 안 하는데 이런 거 좀 했어요. 현장 실전 교육 중. 근데 잘 안 해요. 한 달에 한 번, 아니면 2달에 한 번밖에 안 해요. 가루를 지금 어떻게 해? 다 지켜. 네, 맞습니다. 조금만 조심하면 편안하게 일할 수 있는 게. 비가 와도 우리는 돈을 벌 수 있습니다. 눈이 와도 돈을 법니다. 우리는 안 되는 게 없어요. 다 된다. 단 안 되는 거 하나 있습니다. 정말 안 되는 건 안 되는 거예요. 맞잖아. 정말 안 되는 건 안 되는 거야. 맞습니다. 그 외에는 다 된다. 그래도 어떻게 될 수 있는 방법을 찾아서 한다. 오늘 또 다 안 된다 그랬는데 우린 된다. 어떻게? 먼지 안 나고. 퍼펙트. 정말 안 될 것 같을 땐 어떻게 한다? 손 들고 집에 간다. 거의 미안합니다. 이건 내 능력 밖입니다. 다 뜯어 바꾸세요. 근데 문제는 그랬던 고객님들이 항상 또 전화가 와. 다 뜯어달라고. 오 마이 갓. 그럼 또 다 뜯어야지 뭐. 욕조가 있었는데 아주 금방 없어졌습니다. 와, 신기하네요. 일하다 보면 또 보이잖아. 네. 그럼 이거 나불나불 하나 흐리면 알아서 오다가 와요. 아까 이거 다 부신 거잖아요. 네. 지금 이거 어떤 작업한 거예요? 욕조 철거. 이 집이 애가 좀 많아가지고 욕조가 작아서 키워서 바꾸려고 하고요. 지금은 철거 후에 방수 작업을 초벌 작업한 거예요. 여기 다 마르고 나면 또 2차 방수 한 번 더 하고 욕조를 기존 거보다 한 15cm 정도 키울 거예요. 그렇게 작업하면 끝나고 내일은 여기 애기들 때문에 미끄러지면 또 사고 나니까 매트 작업을 한 번 더 할 겁니다. 이 방수는 어느 정도 걸려서 말리나요? 이게 또 두 가지 있어요. 그냥 급속으로 하면 되는데 항상 급하게 하면 사고 나니까 우리는 하루 말리고 내일 작업을 할 겁니다. 그럼 하루만 해도 가능하긴 한데 오늘은 조금 이틀. 더 천천히 나눠서 하기 위해서 네. 이거는 현장에서 추가 지금 저 틈새를 말려가지고 실리콘 코팅 작업을 해줄 겁니다. 항상 현장에서 고객하고 대화만 하면 하나 둘 자꾸 나옵니다. 그러다가 이 집도 벌써 몇 번 온지 모르겠어. 한 4-5번 온 것 같아. 한 번만 잘해주면 계속 뭘 해달라 그래요. 그래서 저는 제대로 하자. 이왕 하는 거. 고객하고 소통을 많이 하자. 그게 정답이다. 눌러야 돼. 예. 넣고 하고 방수 네. 이게 있어야 돼 여기는. 네. 일반 실리콘 다 방수 기능이 있는데 얘가 네. 좀 접착력이 네. 뭐예요? 그러면 얘를 실리콘 쏘듯이 쏘는 것보다 얘는 충질을 잘해야 돼. 내 느낌상. 충질을 해가지고 네. 여기서 배가 튀어나올 정도로. 안에 채워준다는 거죠? 그지? 네. 그걸 잘해야 돼. 눌러서 안쪽에 충질을 해서 오버히트 하게끔 만들어줘야 돼. 왜?
그래야 뭐 물이 곰팡이 방수가 안 생길 거냐. 그리고 기본적으로 이 밑에 방수가 깔렸어. 그러니까 지금까지 물이 들어가도 알집에서 연락이 안 왔지. 네. 여기서 당신이 한 개 더 해야 될 게 뭘 것 같아? 여기서 제일 중요한 건 그럼 끝나고 항상 눌러놔야 돼 한번. 네. 안 그러면 실리콘세. 네. 자, 그 다음에 한번 닦아주고 테라질로 옆으로 해서 살 무질러서 다 넣어주면 된다. 항상 뒷마무리가 중요해, 뒷마무리. 네. 근데 여기서 하나 더 해야 될 게 뭐야? 저기 보면 곰팡이 하나 보이지? 저걸 그냥 두는 게 좋을까요? 바꿔주는 게 좋을까요? 바꿔주는 게 좋을 것 같아요. 그러니까 결국에 사장이라고 하면 들어가서 시키는 거 왜 눈에 보이는 거. 어차피 이거 할 때 실리콘 우리가 한 번 더 싸준다고 해서 뭐 우리가 큰 돈이 들어가는 건 아니잖아. 네. 근데 소비자의 만족도는 달라져. 그리고 실리콘의 또 재질도 좀 알아봐야 돼. 현재 우리가 쓰는 거 오늘 쓴 거는 방수예요, 방수. 네. 우레탄이란 말이요. 방수 실리콘이요? 근데 화장실은 원래 바이오 쓰게 돼 있어, 바이오. 근데 바이오는 좀 광이 나. 제일 좋은 거는 드라이기로 말린다. 그다음에 실리콘 쏘는 거는 네. 이렇게 쏘면 올라가는 거고, 네. 항상 이 90도 각에서 네. 45도 네. 이쪽에서 봤을 때 각도, 자 이렇게 쏘면 90도가 아니잖아. 네. 여기가 90도야. 이렇게 되면 또 꺾이겠지? 네. 그러면 우리가 자른 걸로 잘랐으니까 손톱하고 비슷하게 생겼네요. 네. 이구에서 손톱을 꺾는다는 생각으로 꺾어내면 돼. 네. 그럼 우리가 이렇게 날아갈 거니까 여기서 어떻게? 약간 꺾어서. 마르는데 시간이 어느 정도 걸려요? 네, 하루 기다려야 돼요. 한 번 더 하니까 확실히 다르네요. 그럼 당신 내일 여기 와서 퍼티 바르고 사. 네. 여기 책임지고 이렇게 오늘 작업은? 방수 2차 방수까지 마무리. 이제 내일 와서 욕조 설치, 마감, 시트 끝. 내일 뵙겠습니다. 네네.